ބޭނުންވާ ޗެއާޕާސަނަކު އިންތިޚާބު ކުރުމުގެ ތިޔަބޭފުޅުންގެ ބާރުވެރިކަން، ތިބޭފުޅުން ލިބިގެންވާ އެންމެ ބޮޑު ހައްގު، ވޯޓު ލުމުގެ ހައްގު ބޭނުން ކުރައްވައިގެން، ތިޔަބޭފުޅުންގެ ލޯބިވާ ޕާޓީއަށް ބޭނުންވާ ޗެއާޕާސަނަކު ހޮވުމުގެ އިންތިޚާބު. މީ ވަޒީރުކަމުގެ ބާކީ އޮތް ކުރުކުރު ދޮޅު އަހަރަކާ އެއްގޮތަކަށް ވެސް ގުޅުމެއްވާ އިންތިޚާބެއް ނޫން. ތިޔަބޭފުޅުންގެ ޕާޓީއަށް ބޭނުންވާ، ތިޔަބޭފުޅުން މިނިވަންކަމާއެކު ގޮސް ވޯޓު އަޅުއްވައިގެން ހޮއްވަވާ، ތިޔަބޭފުޅުންގެ ކުރިއަށް އޮތް 5 އަހަރަށް އަދި ކުރިއަށް އޮތް ޒަމާންތަކަށް މި ޕާޓީ އޭގެ ގޮތުގަ ގެންދިއުމަށްޓަކާ އެ ނިންމަވާ މުހިއްމު ނިންމުމުގެ ވަގުތު. އަޅުގަނޑުމެންގެ ހިތުގަ ޝައްކެއް ނެތް، މިހާރު މި ކުރެވުނު ހުރިހާ ދަތުރުތަކުން މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކުން ޝައްކެއް ނެތް އިރާދަކުރެއްވިޔާ މި ޕާޓީގެ އާއްމު މެމްބަރުން އޮތީ މި ޕާޓީއާގެން ކުރިއަށް ދިއުމަށް، މި ޕާޓީގެ އަސްލު ގޮތުގަ ކުރިއަށް ދިއުމަށް ނިންމަވައިގެން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވާނީ މި ޕާޓީއަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޚިދުމަތްކުރާ، މި ޕާޓީއަށް އަޅުގަނޑުމެންގެ ތެދުވެރިކަމާ، ވަފާތެރިކަމާ އެކުގަ އަޅުގަނޑުމެންގެ ޚިދުމަތްތައް މި ޕާޓީއަށް ލިބޭނެ މީހެއްގެ ގޮތުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ވާނެ ކަމާ މެދުގަ ތިޔަބޭފުޅުން އެއްގޮތަކަށް ޝައްކު ނުކުރެއްވުމަށް އެދެން. މި ޕާޓީއަށް ދިމާވި ބޮޑެތި ގޮންޖެހުންތަކާ، ވެރިކަން ބަޣާވާތަކުން ވައްޓާލާ މަގުމަތިވީ އިރާ، އަދި އޭގެ ފަހުން ރައީސް ޔާމީނުގެ އެދިޔަ އަނިޔާވެރި ވެރިކަމާ، މި ހުރިހާ ގަދަ ކަނޑުތަކުގަ އިރާދަކުރެއްވިޔާ ތިޔަބޭފުޅުންނާ އެކުގަ ފެންނަން ހުރި އެކަކަށް އަޅުގަނޑަށް ވީތީވެ އަޅުގަނޑަށް ފަޚުރަކަށްވޭ، ޝަރަފަކަށްވޭ، އެގޮތުގަ މި ޕާޓީއަށްޓަކާ އަޅުގަނޑު ޚިދުމަތް ކުރާނެ. އެގޮތުގަ އަޅުގަނޑު ދެމި ހުންނާނެ. ބަދަލެއް ނާންނާނެ، ނަފްސެއް ނުވިކޭނެ، ނުގަނެވޭނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، މި ޕާޓީގެ އަސްލުތަކަށް ރުޖޫޢަ ކުރުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ތެދުވެރިކަމާއެކު ކުރާ. މި ޕާޓީއަކީ އަބަދުވެސް، މި ޕާޓީއަކީ މި ރާއްޖޭގައި އޮތް އެންމެ މަގުބޫލު ސިޔާސީ ޕާޓީ. އެންމެ ވަރުގަދަ އާއްމު މެމްބަރުން ތިއްބެވި ޕާޓީ. މި ޕާޓީއަކީ އެންމެ ގިނަ އިންތިޚާބުތައް ކާމިޔާބު ކުރާ ޕާޓީ. އެންމެ ޖޯޝާ ފޯރީގަ ކެމްޕޭންތައް ވެސް ކުރާ ޕާޓީ. މި ޕާޓީގެ ބޭރުން އެހެން ޕާޓީތައް ކިތަންމެހާވެސް މަސައްކަތް ކޮށްފި މި ޕާޓީ ފުނޑާލަން. އެކަމެއް ނުވި. ތިޔަބޭފުޅުންގެ ގަދަކަމުން، ތިޔަބޭފުޅުންގެ ހިތްވަރުން، ތިޔަބޭފުޅުން މި ޕާޓީއަށް އޮތް ލޯތްބަކުން، މި ޕާޓީއާ އެގެން ތިޔަބޭފުޅުން ތި ތިއްބެވި ގޮތެއްގެ ސަބަބުން މި ޕާޓީއަކަށް ލޮޅުމެއް ނައި. މި ޕާޓީއަކަށް އެހެން ޕާޓީތަކަކުން އެތެރެއަކަށް ވަދެ ނުގަނެވުނު ކުރި މަސައްކަތުން. ދެން އަޅުގަނޑު ހިތުން މިހާރު މި ކުރެވޭ އެއްކަމަކީ، އެގޮތުން ކާމިޔާބު ނުވީމަ ޕާޓީގެ އެތެރެއިން އަޅުގަނޑުމެންނަށް ލޮޅުން ގެންނަން މަސައްކަތް ކުރާހެން އަޅުގަނޑަށް އެބަ ހީވޭ. އަޅުގަނޑު ޝައްކު ކުރަން އަދި ޔަގީން ވެސް ވާ ހިސާބެއް އެކަންކަން އެބަދޭ. އެކަން ކުރުމަށް އެންމެ އިފެކްޓިވް ނޫނިއްޔާ އެންމެ ނަތީޖާ ނެރެވޭނެ ގޮތް ކަމަށް އެބޭފުޅުން އެކަންކަން ކުރާ މީހުން ހިތުން މި ދެކެނީ މި ޕާޓީގެ އަސާސްތަކަށް ގުޑުން އަރުވާލާ. މި ޕާޓީ ބިނާވެގެންވާ ހެޔޮ ގޮތްތައް، މިނިވަންކަމާ، ހެޔޮ ގޮތްތައް، ހެޔޮ ވެރިކަމުގެ ނިޒާމާ، ވޯޓުލުމުގެ ހައްގާ، މިހިރަ ކަހަލަ ކަންކަން ވައްކަމާ ޚިޔާނާތުން ނެއްޓިގެންވާ ޕާޓީއަކުން މިހިރަ ކަންކަމުން އިތުބާރު ގެއްލުވާލާ. މި އިތުބާރު ގެއްލުވާލީމާ ނޫންތޯ މި ޕާޓީއަށް ލޮޅުން އަރާނީ؟ އެކަން އެތެރެން ކުރަމުން ދާތަން އަޅުގަނޑުމެން މި ފެންނަނީ. އެކަން ކުރުމުގެ ފުރުސަތެއް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ ޗެއާޕާސަންކަމުގެ ދަށުން ނުލިބޭނެ. ބަންދުވީ ނުވާނެ ކަމެއް. ނުވާނެ. މި ޕާޓީ މިހާރު ވެގެން މިދަނީ 17 އަހަރު. ކާކުތޯ ހިތަށް އަރާނީ 17 އަހަރަށް މި ޕާޓީ ވެގެން ދާ އިރުގަ ވަޒީރަކަށް ވޯޓު ނުދީފިއްޔާ ރަށްފަޅު ކުރާނެ ވާހަކަ ދައްކާ ކެމްޕޭނެއް މި ޕާޓީ ތެރެއިން ހިންގާފާނެ؟ ކާކުތޯ ހިތަށް އަރާނީ؟ މާ ކުރީ ޒަމާނުގެ ވާހަކަތައް އެހުންނަނީ. ވަޒީރަށް ވޯޓު ނުދީފިއްޔާ މިރަށަށް ހިންގާ މިވެނި ޕްރޮޖެކްޓެއް ހުއްޓާލާނެ ކަމުގެ ވާހަކަ. މިކަން މި ޕާޓީގެ އެތެރެ ގެނައުން، މި ބާވަތުގެ ބާތިލް ވިސްނުން ގެނައުމުގެ ދޮރު ބަންދުވާނެ އަޅުގަނޑުމެން މި ޕާޓީގެ ޗެއާޕާސަން ކަމާ ހިސާބަށް ދިޔައިމަ. ބަންދުވާނެ. ކާކުތޯ ހިތަށް އަރާނީ މި ޕާޓީގެ އެތެރޭގެ އިންތިޚާބެއްގަ ވަޒީފާގެ ބިރު، ތިޔަބޭފުޅުންނަށް ހައްގުވާ ވަޒީފާއެއްގަ ދެމި ތިއްބަވަނިކޮށް ވަޒީފާގެ ބިރު ދައްކާފާނެ؟ ކާކުތޯ 17 އަހަރަށް ދާއިރުގަ މި ޕާޓީގެ އެތެރެއިން އެކަހަލަ ބިރު ދައްކާފާނެ ހިތަށް އަރާނީ؟ މި ވަގުތުގެ ހާލަތު ތިބޭފުޅުން ބައްލަވާ، އެކަން އެބަ ކުރޭ. ބިރު އެބަ ދައްކާ. ވަޒީފާތަކުން އެބަ ބައެއް މީހުން ވަކިކުރޭ، ބިރު ގަންނަ މީހުން އެބަ ވަކިކުރޭ. ބިރު ނުގަންނާނެ ތިބޭފުޅުންނެއް. އެކޮށް ބިރު ގަންނަ މީހުންނަށް އިންޒާރު ދޭތަން އެބަ ފެނޭ. އެ ދޮރު ވެސް ބަންދުވާނެ އަޅުގަނޑުމެން ޕާޓީގެ ޗެއާޕާސަނަކާ ހަމައަށް. އެ ފިކުރެއް ނުވަދެވޭނެ. މި ޕާޓީގެ ހަތަރު ފާރުގެ އެތެރެއިން ލާހިކު ކުޅަދާނެ ނޫން މި ބާވަތުގެ ބާތިލް ކަންތައްތައް ވަދަކަށް އަޅުގަނޑުމެން މި ޕާޓީއަށް ޗެއާޕާސަން ކަމާ ހަވާލުވުމަށްފަހު. ކާކުތޯ ހިތަށް އަރާނީ 17 އަހަރަށް ފަހުގަ ތިބޭފުޅުންނަށް ހައްގުވާ ލޯނަކަށް އެސްއެމްއީއަކަށް އެދުނީމަ، ތިބޭފުޅުންނަށް ހައްގުވާ ކޯޓާޔަކަށް އެދުނީމަ، ތިޔަބޭފުޅުން އެދުމަށް ފަހުގަ ޖަވާބު ދީފާނެ ގޮތަކަށް ޓަކާ އެކަން ނުވެދާނެ ކަމަށްޓަކާ ތިބޭފުޅުން ހަނު ހުންނަން ޖެހިދާނެ ކަމަށް ކާކުތޯ ހިތަށް އަރާނެ؟ މި ޕާޓީ ތެރެއިން އެކަހަލަ ވިސްނުމެއް ގެންގުޅެފާނެ ކަމަށް ކާކުތޯ އަރާ؟ މިގޮތުގެ ހާލަތަކީ ތިބޭފުޅުން ލޯނަކަށް އެދިފަވެސް ހަނު ހުންނަން ޖެހޭނެ. އިމްތިޔާޒް ފަހުމީއަށް ތާއީދު ކުރާ މީހެކޭ ބުނަން ވެސް ޖެހިލުންވާ ފަދަ. ތިބޭފުޅުންނަށް އިހުސާސް ވަނީ ތިބޭފުޅުންނަށް ހައްގުވާ އެއްޗެއް ނުލިބިދާނެ ކަމުގަ. ތިބޭފުޅުން ޟަމީރުގެ ގައިދީންނަށް އަލުން ހަދަނީ. މި ޕާޓީ އަބަދުވެސް ތިބޭފުޅުންގެ ވިސްނުމާ އެއްގޮތަށް ކަންކުރާ ޕާޓީއެއް ގޮތުގަ ބިނާކުރި ޕާޓީ. އެކަމަކު ޟަމީރުގެ ގައިދީންނަށް ހަދާތަން މި ފެންނަނީ. 17 އަހަރަށް ދާއިރު އެގޮތްގޮތެއް މި ޕާޓީގެ ތެރެއަކަށް ނުގެނެވޭނެ. އަޅުގަނޑު މި ޕާޓީގެ ޗެއާޕާސަން ކަމާ ހަވާލުވުމަށްފަހުގަ އިރާދަކުރެއްވިޔާ އެ ދޮރުވެސް ބަންދުވާނެ. އަޅުގަނޑުމެން މި ޕާޓީގަ ތިބޭފުޅުންނާ އެކުގަ އިރާދަކުރެއްވިއްޔާ ޒަމާންތަކަކަށް ދެމި ހުރެވިއްޖެ. 17 އަހަރު ކީއްކުރަން؟ ޕާޓީ އުފަން ވުމުގެ ކުރިއްސުރެ މި ޕާޓީއަށް އަޅުގަނޑުގެ ހިތުގެ ލޯބި ދެވިއްޖެ، ގަދަރު ދެވިއްޖެ. އެގޮތުގަ އަދި އަދަށް ދާންދެން މި ހުންނަނީ. މި ތިޔަބޭފުޅުންނާ އެކުގަ މި ވޭތުވެދިޔަ ގަދަ ކަނޑުތަކުގަ އަޅުގަނޑުމެންނަށް ހުރެވިއްޖެ. މި ޕާޓީއަށް އޮންނަ ލޯތްބަކަށް ޓަކާ. އެހެންވީމާ، އަޅުގަނޑުމެންނާ އެކު، އަޅުގަނޑުމެންނާ އެއް މިންވަރަކަށް މި ޕާޓީގަ ދެމިވެސް އަޅުގަނޑުމެންގެ ވާދަވެރިންނަކަށް ނެތް ހުރެވިފައި. އެއްވެސް ބޭފުޅަކު ވާދަވެރި ކެންޑިޑޭޓުންގެ ތެރެއިން އެކަކަށްވެސް ނެތް. އަޅުގަނޑުމެންނަށް އަދި ހަމަ އެ ތެދުވެރިކަން އިސްކޮށްގެން އެ ޒަމާންތަކަކަށް އެބޭފުޅުންނަކަށް އަޅުގަނޑުމެންނާ އެއްވަރަކަށް ނުތިބެވުނު. އެހެންވީމަ މި ޕާޓީގެ ޗެއާޕާސަނަކަށް އަންނަ އިރުގަ މި ޕާޓީއާ އެކުގަ ދެމިތިބި މިންވަރާ، މި ޕާޓީއަށް ޓަކާ ދެވިފަ ވާ ގަދަރާ ކުރެވުނު ޚިދުމަތްތަކާ މިކަންކަމަށް ތިބޭފުޅުން ބައްލަވާނެ ކަމެއް. މި ޕާޓީގެ އެތެރޭގެ އިންތިޚާބު މި ޕާޓީއަށް ބޭނުންވާ ޗެއާޕާސަނަކު ހޮވުމުގެ އިންތިޚާބު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން ހޮއްވަވާނީ ތިޔަބޭފުޅުންގެ ޕާޓީއަށް ބޭނުންވާ ޗެއާޕާސަން. އަޅުގަނޑު ވާނީ ތިބޭފުޅުންނަށް ޚިދުމަތްކުރާ މި ޕާޓީގެ އަސްލު ގޮތްތައް ކުރިއަރުވާ ދިރުން ގެނެސް ދޭ ޗެއާޕާސަނަކަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ޚިދުމަތްތައް ވެގެން ދާނެ. އެކަމާމެދު ތިބޭފުޅުން ޝައްކު ނުކުރައްވާ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ ބޮޑުތަނުން މި އިންތިޚާބުވެސް ކާމިޔާބު ކުރާނެ. ތިޔަބޭފުޅުން ބޭނުންވާ ގޮތަށް އަމާޒު މި ޕާޓީގަ ހިފާދޭނެ އިރާދަކުރެއްވިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.